六、風雪叔，濮陽山主人。劉長卿。日暮蒼山遠，天寒白屋貧。柴門溫犬吠，風雪夜歸人。12、到日頭落山臨斷烏个時節，天濛濛仔，濮陽山看起來又濛又遠。天時冷颼颼仔，看著遠遠个地方有一間茅仔屋，分白雪弇等。老老瘦瘦个茅寮，到冷死冷切个寒天，看起來還較清冷窮苦。暗晡夜就到這借歇好咧。更深夜盡又落雪，聽著柵仔門外背好恬恬仔有狗仔吠，原來係濮陽山个主人堵風抵雪个轉來咧。 風雪叔，濮陽山主人。劉長卿。日暮蒼山遠，天寒白屋貧。柴門溫犬吠，風雪夜歸人。12、在日頭落山臨斷烏个時節，天濛濛仔，濮陽山看起來又濛又遠。天時冷颼颼仔，看著遠遠个地方有一間茅仔屋，分白雪弇等。老老瘦瘦个茅寮，在冷死冷切个寒天，看起來還過清冷窮苦。暗晡夜就在這借歇好咧。更深夜盡又落雪，聽著柵仔門外背好恬恬仔有狗仔吠，原來係濮陽山个主人堵風抵雪仔歸來咧。 七、風口夜泊，張繼。月落烏啼霜滿天，江楓漁火對愁眠。姑蘇城外寒山寺，夜半鐘聲到客船。12、月光到西片落下，天頂淨賰著歸片仔濛濛个光，蘆鴉仔叫無停。夜深咧，滿天抿等秋霜，對等江岸脣个楓樹，還有遠位个漁船，襯光襯烏个燈火，心愁嗄衝上來，害𠊎睡毋落覺。半夜仔，姑蘇城外寒山寺个鐘聲響咧，一陣一陣仔傳到細船仔來，打到𠊎孤栖寂寞个心頭項。 風口夜泊，張繼。月落烏啼霜滿天，江楓漁火對愁眠。姑蘇城外寒山寺，夜半鐘聲到客船。12、月光在西片落下，天頂淨賰著歸片仔濛濛个光，蘆鴉仔叫無停。夜深咧，滿天抿等秋霜，對等江岸脣个楓樹，還有遠位个漁船襯光襯烏个燈火，心愁嗄衝上來，害𠊎睡毋落覺。半夜仔，姑蘇城外寒山寺个鐘聲響咧，一陣一陣仔傳到細船仔來，打在孤栖寂寞个心頭項。 八、登冠石樓，黃之渙。白日依山盡，黃河入海流。欲窮千里目，更上一層樓。12、𠊎蹶到冠石樓項，遠遠看下去，日頭定定仔順等遠遠个山仔邊脣落山，臨尾到山肩背毋見忒。黃河个水流到磅磅滾，向遠方直直衝過去，流光下到海項起腫，看著這天闊地闊个大自然，摎該永恆个時間，應該愛緊求進步，把握人生。係講想愛看到還較闊、還較遠位，就愛過蹶加一層樓。 登乾石樓，黃之渙。白日依山盡，黃河入海流。欲窮千里目，更上一層樓。釋義：𠊎爬到乾石樓項，遠遠看啊去，日頭定定仔順等遠遠个山仔邊脣落山，臨尾在山肩背毋見忒。黃河个水流到磅磅滾，向遠方直直衝過去，流光下到海項去總。看到這天闊地闊个大自然，同該永恆个時間，應該愛緊求進步，把握人生。係講想愛看到還過闊、還過遠位，就愛過爬加一層樓。 九，《秋浦歌》，李白。白髮三千丈，煙消四界長。不知明鏡裡，何處得秋霜？釋義：拿起鏡仔來照，正發現自家个白頭那毛緊來緊多，就會有3000丈恁長咧。這兜白頭那毛，敢怕係因為𠊎个愁慮忒多，正生出來个。毋過，毋知鏡仔底背，原底有一頭烏頭那毛个𠊎，算來係為著麼个傷心煩惱，正染到像秋霜恁樣个白頭那毛呢？ 《秋浦歌》，李白。白髮三千丈，煙消四界長。不知明鏡裡，何處得秋霜？釋義：拿起鏡仔來照，正發現自家个白頭那毛緊來緊多，就會有3000丈恁長咧。這息白頭那毛，敢怕係因為𠊎个愁慮忒多，正生出來个。毋過毋知鏡仔底背，原底有一頭烏頭那毛个𠊎，算來係為著麼个傷心煩惱，正染到像秋霜恁仔个白頭那毛呢？ 10，《登樂遊原》，李商隱。向晚意不適，騎車登古原。夕陽無限好，只是近黃昏。釋義：臨暗邊，試著心頭無鬆爽，故所就駛馬車去樂遊原這位所行尞。愛落山个日頭時，摎天色都染到紅紅，風景非常个靚啊！毋過一打爽，恁樣个光景留毋得幾久，跈等日頭落山，做陣都會毋見忒。 《登樂遊原》，李商隱。向晚意不適，騎車登古原。夕陽無限好，只是近黃昏。釋義：臨暗邊，蓋像心頭無鬆爽，故所就駛馬車去樂遊原這位所行尞。愛落山个日頭時，同天色都染到紅紅，風景非常个靚啊！毋過蓋挵核，恁仔光景留毋得幾久，跈等日頭落山，總該就會毋見忒。 11，《烏衣巷》，劉禹錫。豬腳橋邊野草花，烏衣巷口夕陽斜。舊時王謝堂前燕，飛入尋常百姓家。釋義：頭擺鬧熱煎煎个豬腳橋脣，這下煞恬索索仔。草埔項野草雜花生到雪雪，山埔腳一崁店个烏衣巷口，乜到日頭落山天濛濛个時節，現出一幅古稀个光景。頭過到黃桃、謝安該兜做官人派頭个廳下面前落實个該兜院仔，現下雖然還係比到這位來，毋過這位嗄都變做普通老百姓个歇家咧。 烏衣巷，劉禹錫。豬腳橋邊野草花，烏衣巷口夕陽斜。舊時王謝堂前燕，飛入尋常百姓家。釋義：頭擺鬧熱煎煎个豬腳橋脣，這下嗄恬索索仔。草埔項野草、雜花生到實實。三步腳一崁店个烏衣巷口，乜在日頭落山天濛濛个時節，現出一幅古稀个光景。頭擺在黃桃、謝安該兜做官人派頭个廳下面前落實个該兜院仔，這下雖然還係比到這位來，毋過這位嗄都變做普通老百姓个歇家咧。